어린 왕자가 작은 별을 떠나 찾아간 곳은 지구라는 별입니다 술 좀 먹지 마 좀 이 남자는 어린 왕자가 지구라는 별에서 만난 어른입니다 아저씨 머리가 햄버거 닮았어 뭐라고? 그는 자신을 찾아준 어린 왕자가 너무도 반갑고 고마웠어요 근데 왜 이런 물고기를 좋아하냐 너는? 성향이 진짜 세잖아요 그렇게 커져서 너 잡아먹으면 어떡해 아트카는 집마다 외계인이에요 아라씨도 나처럼 여기가 아프잖아 아라씨도 나처럼 여기가 아프잖아 그 어린 왕자는 그에게 알려주었습니다 사랑하는 사람을 가슴에 풀면 내 가슴 속에 영원하다는 것이지 내 가슴 속에 영원하다는 것이지 고마워요 thighs 고마워요 고마워요 감사합니다.